Hi girls, today our topic is valuation of shares, that is new concept for us. Define valuation of shares, explain the need for valuation of shares. Vata Mulyankana Anaga Vata Mulyankana yaka nirvachanamu Ade vidanga Vata Mulyankana yaka avashyakata emiti anedi vivarinchadam jarugunu. Yes. Before discussing the valuation of the shares, we must have a better idea about what is meant by share. That means if share capital, that means share is nothing but if share capital is divided into the small equal part, each equal part is known as share. That means if share capital of the company is 10,000, what is? The amount is 10,000. Capital. Share capital is 10,000. Share value. Each share value is 10 rupees. Each share value is 10 rupees. That means 10,000 by 10 is equal to 1,000 shares. Is it clear? That means if share capital of the company is divided into the small equal part. Small equal part means what here? 10 rupees is the share value. That means 10,000 divided by 10. That means how many shares company has? That is 1,000 shares. Each share value is 10. That is 1,000 into 10 is equal to 10,000. That is the share. Okay. That means here you must remember that each equal part is known as share. వాటా అనగానేమి కంపెనీ యొక్క మూలధనాన్ని వాటా మూలధనాన్ని సమానమైన భాగాలుగా విభజించి ఒక్కొక్క సమాన భాగాన్ని అనగా 10,000 రూపాయలు కంపెనీ యొక్క వాటా మూలధనం ఉందని భావించండి. 10,000 బై ఒక్కొక్క వాటా విలువ 10 రూపాయలు. 10,000 బై 10 అంటే ఎన్ని వాటాలు ఉన్నట్టు కంపెనీలో? 1,000 వాటాలు ఉన్నట్టు. అర్థమైందమ్మా? ఒక్కొక్క సమాన భాగం ఎంత? 10 రూపాయలు. ఇస్ ఇట్ క్లియర్? That is very, very important. There are two types of shares, that is equity shares and preference shares. Vatal rundra kalu, that means equity vatal, adhikya vatal. Okay? Come to our present topic. What is meant by valuation of share? Okay. Parichayam. Shares of public companies are freely transferable. Public company rundra kal, that means companies are of two types, public companies and the private companies. Okay girls, public in public company, one important feature of public company is shares can be easily transferable. Anaga public company private company ni rendu untayi manaki ee rendu company lo first company em cheptunanu public company lo mukhyamaina lakshanam enti vaatalni suluvuga badili cheyochu kabatti hence their valuation is absolutely necessary for buying and selling. Asalu vaata viluva enduku anukuntunnam? Why we are calculating the value of the shares? Why we are valuing the share means at the time of buying and the selling. That means in order to buy share, at what price I have to buy the share is very, very important to me. That means for us, in order to buy or in order to sell, at what price we have to sell the share. In order to know the price, that means we must compulsorily value the share. ఓకే. ఎంత ధరకు అమ్మాలి, ఎంత ధరకు వాటాను కొనాలి అంటే తప్పనిసరిగా మనం వాటా మూల్యాంకనం చేయాల్సిందే. మీనింగ్ వాల్యుయేషన్ ఆఫ్ షేర్స్. వాల్యుయేషన్ ఆఫ్ షేర్ ఈజ్ ది ప్రాసెస్ ఆఫ్ నోయింగ్ ది వాల్యూ ఆఫ్ కంపెనీస్ షేర్స్. వాటా మూల్యాంకనం అర్థము ఏమనగా కంపెనీ యొక్క వాటా విలువను తెలుసుకునే ప్రక్రియని మనం ఏమంటామంటే వాటా మూల్యాంకనం అంటాం. వాటా మూల్యాంకనం అంటే ఏంటి? వాటా యొక్క విలువ ఎంత అని నిర్ణయించే దాన్ని ఏమంటామంటే వాటా మూల్యాంకనం అంటాము. దట్ మీన్స్ ద ప్రాసెస్ ఆఫ్ వాల్యూయింగ్ ది డిసైడింగ్ ది వాల్యూ ఆఫ్ ది షేర్ ఈజ్ నథింగ్ బట్ వాల్యుయేషన్ ఆఫ్ ది షేర్స్. ఓకే. నీడ్ ఫర్ వాల్యుయేషన్ ఆఫ్ షేర్స్ అసలు, దట్ మీన్స్ ఇన్ వాట్ ఆర్ ది సర్కమ్స్టాన్సెస్
ఏ సందర్భాల్లో అసలు వాట విలువని మనం ఎందువల్ల మూల్యాంకనం చేయాలి, వాటి యొక్క ఆవశ్యకత ఏంటి, ఎందువల్ల మూల్యాంకనం చేయాలి అనేది మన యొక్క కాన్సెప్ట్ నెంబర్ 1. వెన్ అన్కోటెడ్ షేర్స్ ఆర్ టు బి పర్చేజ్డ్ అండ్ సోల్డ్. అన్కోటెడ్ మీన్స్ వాట్ హియర్? దట్ మీన్స్ ఎట్ వాట్ ప్రైస్, అంటే వాటా యొక్క మూల్యాంకన తెలియకపోతే కనుక మనం ఆ సందర్భంలో ఎంత ధరకి కొనాలి, ఎంత ధరకి అమ్మాలి అనేది తెలుసుకోవాలి అంటే గుడ్ విల్ విలువ తప్పనిసరిగా మనం కట్టాల్సిందే. అదే పబ్లిక్ కంపెనీ అనుకోండి, పబ్లిక్ కంపెనీ యొక్క వాటాలు షేర్ మార్కెట్లో మనం అమ్మే అవకాశం, కొనుగోలు చేసే అవకాశం ఉంటుంది. అదే ప్రైవేట్ కంపెనీ వాటాలకి కోట్ చేసే అవకాశం, అంటే స్టాక్ మార్కెట్లో అమ్మే అవకాశం ఉండదు. కాబట్టి అన్కోటెడ్ షేర్స్, దట్ మీన్స్ అన్కోటెడ్ ఈజ్ నథింగ్ బట్ షేర్స్ విచ్ డస్ నాట్ హ్యావ్ ఎనీ ప్రైస్ ఈజ్ నోన్ యాజ్ అన్కోటెడ్ షేర్. ఎట్ వాట్ ప్రైస్ షేర్ హ్యాస్ టు బి సోల్డ్ ఈజ్ నోన్ యాజ్ అన్కోటెడ్ షేర్. అంటే ఏ విలువకి ఏ ధరకు అమ్మాలి అనేది తెలియని సందర్భంలో మనం గుడ్ విల్ విలువ అనేది ఇక్కడ వాటా విలువని దట్ మీన్స్ ఎట్ వాట్ ప్రైస్, ఏ ధరకు వాటాని మనం కొనుగోలు చేయాలి, వాటాని అమ్మాలి అనేది తెలియాలి ఏ సందర్భం. అదే పబ్లిక్ కంపెనీలు అయితే కనుక స్టాక్ మార్కెట్లో మనం అమ్మేస్తాం, కానీ ప్రైవేట్ కంపెనీకి కోట్ చేసే అవకాశం ఉండదు. అలాంటి షేర్స్కి అనగా ఏ యొక్క షేర్స్కి, అన్కోటెడ్ షేర్స్కి, అంటే ధర లేని వాటాల్ని మనం తెలుసుకోవాలి అంటే ఏ ధరకు, అంటే ధర నిర్ణయింపబడని వాటాలు కొనాలన్నా అమ్మాలన్నా మనం తప్పనిసరిగా మనం మూల్యాంకనం చేయాల్సిందే. నెంబర్ 2, ఫర్ ఫార్ములేటింగ్ స్కీమ్స్ ఆఫ్ అమాల్గమేషన్ అండ్ అబ్జార్ప్షన్. అమాల్గమేషన్ ఈజ్ నథింగ్ బట్ కాంబినేషన్, దట్ మీన్స్ కంబైనింగ్, రెండు కంపెనీలు కలిసిపోయే దాన్ని ఏమంటాం అంటే మనం సంయోగం, సంలీనం అంటాం. సంయోగ సమయంలో, సంలీన సమయంలో మనం వాటా విలువని తప్పనిసరిగా కనుగొనాలి. దట్ మీన్స్ అట్ ది టైమ్ ఆఫ్ కంబైనింగ్ ది టూ కంపెనీస్, దట్ మీన్స్ ఎక్స్ అండ్ వై కంపెనీస్ ఆర్ కంబైనింగ్ ఇన్ టు వన్ కంపెనీ, అట్ సచ్ సర్కమ్స్టెన్సెస్ దట్ మీన్స్ compulsorily we have to value the shares. Number 3, when shares are held jointly by the partners in a company and partnership form dissolved, it becomes necessary to value of shares. Mukhyanga bhagasthulu company lo vaatalu kaligi unte ganuka భాగస్వామ్య సంస్థ దివాలా తీసిన సందర్భంలో తప్పనిసరిగా వాటా యొక్క విలువను తెలుసుకోవాల్సిందే. నెక్స్ట్ నెంబర్ 4, పర్చేజింగ్ షేర్స్ ఫర్ కంట్రోల్, అనగా నియంత్రణ కోసం వాటాల్ని కొనుగోలు చేయాలనుకుంటే తప్పనిసరిగా వాటా విలువని కనుగొనాల్సిందే, తెలుసుకోవాల్సిందే, విలువ కట్టాల్సిందే. వెన్ ఏ షేర్ హోల్డర్ డైస్ ఫర్ ది పర్పస్ ఆఫ్ అసెసింగ్ ఎస్టేట్ డ్యూటీ, వాటాదారుడు చనిపోతే కనుక అతని యొక్క ఎస్టేట్ డ్యూటీ, దట్ మీన్స్ ఇన్ ఆర్డర్ టు ఎంత కట్టాలి ఎస్టేట్ డ్యూటీ అనేది తెలుసుకోవాలి అంటే వాటా విలువ కనుగొనాల్సిందే. వెన్ షేర్స్ ఆర్ గివెన్ యాజ్ గిఫ్ట్, దట్ మీన్స్ ఫర్ ది పర్పస్ ఆఫ్ అసెసింగ్ ది గిఫ్ట్ ట్యాక్స్, వాటాలను కనుక బహుమతిగా ఇస్తే కనుక ఎంత బహుమతి పన్ను అనేది నిర్ణయించాలి అంటే వాటా విలువను కనుగొనాల్సిందే. When the company is nationalized and the shareholders are to be compensated by the government. Company ni kanuka jatiyam chesthe kanuka vaatadarulaku government em chestundi ante nashta pariharanni chelistundi. That means when the company is taken by the government for the purpose of nationalization, if government handovers the company, that means in order to compensate the shareholders, at such time also shares will be valued. Anaga prabhutvam konni sandarbhallo company ni tana adinloki, anaga jatiyam chese sandarbhamlo, company ni jatiyam jatiyakarana chese sandarbhamlo kuda vaatadarulaku nashta pariharam chellinche samayamlo mukhyanga vaata vilavanu kanugontaru. For conversion of one class of shares into another class of shares, that means
There are two types of shares are there, that is equity shares and the preference shares. That means if preference shares are converted into the equity shares, or debentures are converted into the shares. That means అంటే ఇక్కడ ఒక విషయం మీరు గుర్తుపెట్టుకోవాలి, వాటాలు రెండు రకాలు అని మీకు నేను చెప్పాను. ఏంటవి రెండు రకాలు? ఈక్విటీ వాటాలు, ఆధిక్య వాటాలు. అంటే ఆధిక్య వాటాల్ని ఈక్విటీ వాటాగా మార్చాలి అంటే కనుక, అదేవిధంగా డిబెంచర్ని ఈక్విటీ వాటాగా మార్చాలన్నా కూడా ఈ సందర్భంలో కూడా మనం ఆ యొక్క వాటా విలువను తెలుసుకోవాల్సిందే లేదా లెక్కించాల్సిందే. నెంబర్ 9, వెన్ షేర్స్ ఆర్ టు బి టేకెన్ యాజ్ సెక్యూరిటీ అగేనెస్ట్ లోన్, అనగా కంపెనీ కొన్ని సందర్భాల్లో అప్పులు అనగా రుణాలు తీసుకుంటుంది, ఆ సందర్భంలో కూడా వాటా విలువను కనుగొనాలి. దట్ మీన్స్ ఇఫ్ ద కంపెనీ ఈజ్ టేకింగ్ లోన్ ఇన్ సచ్ కేస్ ఆల్సో, ఇన్ ఆర్డర్ టు గెట్ ది లోన్ కంపెనీ ఇష్యూస్ సమ్ ప్రొడ్యూసెస్ సమ్ సెక్యూరిటీ. At the time of providing security against loans, at such situation also, company compulsorily value the shares. Anaga, company runalu teeskune sandarbhamlo kuda vata viluvanu kanuganali. Induvalla mukhyanga vata viluva telusukuntene kada aa yokka కంపెనీకి రుణాలకి కావలసిన సెక్యూరిటీ ఇవ్వడానికి ఆ యొక్క వాటా విలువ అనేది ఎంతో అవసరం అవుతుంది. నెంబర్ 10, వెన్ షేర్స్ ఆర్ పర్చేస్డ్ బై ఎంప్లాయీస్ ఆఫ్ ఎ కంపెనీ టు బి రిటైన్డ్ బై దెమ్ డ్యూరింగ్ ది టెన్యూర్ ఆఫ్ దేర్ సర్వీస్, అనగా దట్ మీన్స్ కంపెనీ యొక్క ఉద్యోగస్తులు వాటాల్ని కొనుగోలు చేసే సందర్భంలో కూడా ముఖ్యంగా ఈ యొక్క వాటా విలువను కనుగొనాలి. ఈ యొక్క సందర్భాలు, ఈ 10 సందర్భాలు, ఇంకా చాలా సందర్భాలు ఉన్నాయమ్మా. దెర్ ఆర్ నెంబర్ ఆఫ్ సర్కమ్స్టెన్సెస్, దెర్ ఆర్ నెంబర్ ఆఫ్ సిచ్యువేషన్స్, నెంబర్ ఆఫ్ కేసెస్, అండ్ ఇన్ దెర్ ఆర్ నెంబర్ ఆఫ్ కేసెస్ ఇన్ ఆర్డర్ టు వాల్యూ ది షేర్స్. ఓకే, దీస్ ఆర్ ఆల్ ది 10 ఇంపార్టెంట్ సిచ్యువేషన్స్. ఇన్ దీస్ సిచ్యువేషన్స్ వాల్యూ ఆఫ్ ది షేర్స్ విల్ బి మేడ్. లాస్ట్ వన్, conclusion. Share valuation is done based on quantitative techniques, and share value will vary means changes depending on the demand and supply. Share valuation anaga vata moolyankana cheyali ante anekamaina పరిమాణాత్మకమైన టెక్నిక్ని ఆధారం చేసుకుంటారు. అనేకమైన టెక్నిక్స్ ఉంటాయి, అనేకమైన పద్ధతులు ఉంటాయి. నెట్ అసెట్స్ వాల్యూ మెథడ్, ఈల్డ్ మెథడ్, ఫెయిర్ వాల్యూ మెథడ్, నికర ఆస్తి విలువ, రాబడి పద్ధతి, యుక్తమైన విలువ పద్ధతి, అనేకమైన పద్ధతులను ఆధారం చేసుకుని గుడ్ విల్ విలువను కనుగొంటారు. అదేవిధంగా గుడ్ విల్, దట్ మీన్స్ అదేవిధంగా ఇక్కడ వాటా విలువ అనేది స్థిరంగా ఉండదు. వాటా విలువ అనేది ఎప్పటికప్పుడు అనేకమైన విధాలుగా మార్పు చెందుతూ ఉంటుంది. ఎలా మార్పు చెందుతుంది వాటా విలువ అనేది? డిమాండ్ అండ్ సప్లై ఆధారంగా వాటా విలువ అనేది మారుతూ ఉంటుంది. ఇక్కడ ముఖ్యంగా మీరు గమనించాల్సింది ఏంటంటే, వాటా విలువ స్థిరంగా ఉండదు, షేర్ వాల్యూ నెవర్ constant, share value always changes, share value always changes depends upon demand and supply of shares. Okay, summary, kriptanga, need for valuation of shares, ee sandarbhal asla vata viluvanu man enduvalla kanuganali, vata viluvanu enduvalla moolyankana cheyali, when unquoted shares are to be purchased and sold, anaga that means the price at which shares are not to be known, in such case we have to value the shares, anaga konni ye vaataliki stock market lo amme avakasam undadu, mukhyanga private company stock market lo ammaledu kabatti aa sandarbhallo, anaga ధర లేని వాటాలకు, ఎంత ధరకు అమ్మాలో తెలియని వాటాల కోసం, కొనుగోలు అమ్మకాల కోసం మనం ఏం చేస్తామంటే వాటా విలువను కనుగొనాలి. నెంబర్ 2, ఫర్ ఫార్ములేటింగ్ స్కీమ్స్ ఆఫ్ అమాల్గమేషన్ అండ్ అబ్జార్ప్షన్,
సంయోగం సంలీనం సమయంలో అనగా రెండు కంపెనీలు ఒక కంపెనీగా మారే సందర్భంలో వాటా విలువను తెలుసుకోవాలి. నెంబర్ త్రీ, వెన్ కంపెనీ ఈజ్ నేషనలైజ్డ్ అండ్ షేర్ హోల్డర్స్ ఆర్ టు బి కాంపెన్సేటెడ్ బై ది గవర్నమెంట్, ప్రభుత్వం కంపెనీని కనుక జాతీయం చేసుకుంటే కనుక తన ఆధీనంలోకి తీసుకుంటే కనుక వాటాదారులకు నష్టపరిహారముగా ప్రభుత్వం నష్టపరిహారాన్ని ఇచ్చే సందర్భంలో వాటా విలువను కనుగొనాలి. నెంబర్ ఫోర్, ఫర్ కన్వర్షన్ ఆఫ్ వన్ క్లాస్ ఆఫ్ షేర్స్ ఇన్ టు అనదర్ క్లాస్ ఆఫ్ షేర్స్, దట్ మీన్స్ ఫర్ కన్వర్టింగ్ ది ప్రిఫరెన్స్ షేర్స్ ఇన్ టు ది ఈక్విటీ షేర్స్, అనగా ఆధిక్యపు వాటాల్ని ఈక్విటీ వాటాలుగా మార్చే సందర్భంలో కూడా వాటా విలువ అనేది కనుగొనాలి. నెంబర్ ఫైవ్, వెన్ షేర్స్ ఆర్ టు బి టేకెన్ యాజ్ సెక్యూరిటీ అగెన్స్ట్ లోన్, అనగా కంపెనీ తీసుకునే రుణాలకు ఇవ్వబడే సెక్యూరిటీ ఇచ్చే సమయంలో కూడా అనగా వాటా యొక్క విలువను కనుగొనాల్సిందే. ఈ ఫైవ్ పాయింట్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ వెన్ అన్కోటెడ్ షేర్స్. అన్కోటెడ్ మీన్స్ వాట్? దెర్ ఈస్ నో ప్రైస్ ఫర్ ది షేర్. ఇన్ సచ్ ఎట్ వాట్ ప్రైస్ షేర్స్ ఆర్ టు బి పర్చేజ్ అండ్ సోల్డ్, ఎట్ వాట్ ప్రైస్? ఇన్ సచ్ కేస్ వాల్యూ ఆఫ్ ది షేర్స్ విల్ బి మేడ్ ఎట్ ది టైమ్ ఆఫ్ అమాల్గమేషన్, at the time of the nationalization, at the time of the conversion, at the time of issuing the security against loans. Anaga ye daraku ammalo ledha konalo vaatanni ye daraku ammali ye daraku konali ani telini sandarbhamlo vaata vilavanu kanuganali. సంయోగ సమయంలో కనుగొనాలి, కంపెనీని ప్రభుత్వం జాతీయం చేసిన సందర్భంలో కనుగొనాలి, అదేవిధంగా ఆధిక్యపు వాటాల్ని ఈక్విటీ వాటాగా మార్చే సందర్భంలో కనుగొనాలి, కంపెనీ తను తీసుకునే అప్పుల కోసం ఇవ్వబడే సెక్యూరిటీ సందర్భంలో కూడా వాటా విలువను కనుగొనాలి. రిఫరెన్స్ బుక్స్ కార్పొరేట్ అకౌంటింగ్ కళ్యాణి పబ్లిషర్స్, కార్పొరేట్ అకౌంటింగ్ ఎస్ఎన్ మహేశ్వరి, ఎస్ఆర్ మహేశ్వరి, వికాస్ పబ్లిషింగ్ హౌస్, వెబ్ లింక్స్ cleartax.in. Next concept is explain the factors affecting the value of shares. వాటా విలువను ప్రభావితం చేసే అంశాలు లేదా కారకాలు. Introduction: The marketplace determines the share prices. పరిచయం: వాటా ధరలను ఎవరు నిర్ణయిస్తారు? మార్కెట్ అనేది నిర్ణయిస్తుంది. మార్కెట్ ప్లేస్ వెరీ వెరీ ఇంపార్టెంట్ రోల్ వైల్ డిసైడింగ్ ది ప్రైసెస్ ఆఫ్ ది షేర్స్. వైల్ సెల్లర్ సప్లై అండ్ బయర్ డిమాండ్ మెట్ ఇన్ ది మార్కెట్, అనగా దెర్ ఈస్ నో పర్ఫెక్ట్ ఈక్వేషన్ దట్ లెట్స్ ఇన్వెస్టర్స్ నో ఎగ్జాక్ట్లీ హౌ షేర్ ప్రైసెస్ విల్ బిహేవ్. హౌఎవర్ దేర్ ఆర్ నెంబర్ ఆఫ్ ఫ్యాక్టర్స్ దట్ కెన్ మూవ్ స్టాక్స్ అప్ అండ్ డౌన్. దట్ మీన్స్ యూ మస్ట్ రిమెంబర్ దట్ మార్కెట్ డిసైడ్స్ ది ప్రైసెస్ ఆఫ్ ది షేర్స్. దట్ మీన్స్ seller supply, that means seller sell the shares. Seller means what here? Shareholder. Buyer means what? Public demand. That means which main factor decides the value of the share means demand and supply of the shares in the market will determine the value of the shares. There is no perfect rule, perfect equation that decides the share prices. ప్రత్యేకమైన ఏ నిబంధన ఏ ఆధారం అంటూ ఏమీ లేదు, కానీ అనేకమైన కారకాలు ఆ యొక్క వాటా యొక్క ధరల్ని పెంచవచ్చు తగ్గించవచ్చు. అయినప్పటికీ ఈ దిగువ కారకాలు వాటా యొక్క విలువను ప్రభావితం చేస్తాయి. దట్ మీన్స్ ఫ్యాక్టర్స్ అఫెక్టింగ్ ది వాల్యూ ఆఫ్ ది షేర్స్. దట్ మీన్స్ విచ్ పాయింట్స్ విల్ ఇంక్రీస్ ది ప్రైస్ ఆఫ్ ది షేర్స్ ఆర్ విచ్ పాయింట్ డిక్రీస్ ది value of the shares. That means factors decides the value of the shares. Which factors increase or decrease the value of the shares? Number one, profitability of the concern. Company yokka labhalu baagunnayi ankonde vaata viluva em avutundi? Kachithanga perugutundi ante kada. Labhalu baagunte em avutayi? Andaru aa yokka vaatani konugolu cheyadaniki interest chupistaru kabatti aa yokka vaata viluva em avutundi? Perugutundi automatically. నెంబర్ టూ, డిమాండ్ అండ్ సప్లై ఆఫ్ షేర్స్. డిమాండ్ సప్లై అనేది ముఖ్యంగా ఆ యొక్క వాటా డిమాండ్ సప్లై ముఖ్యంగా వాటా ధరల్ని డిసైడ్ చేస్తాయి. డిమాండ్ బాగుంది, డిమాండ్ బాగుంటే అంటే అందరూ దాన్ని కోరుకుంటున్నారు, ఆటోమేటిక్ ఏమవుతుంది? ధరలు పెరుగుతాయి.
అంతే కదా. ఎవరు కోరుకోకపోతే ధరలు ఏమవుతాయి? వాటా ధరలు తగ్గిపోతాయి. డిమాండ్ బాగుంది, అందరు కొనాలనుకుంటున్నారు వాటా అన్నప్పుడు ఆటోమేటిక్గా ఏమవుతుంది? వాటా ధరలు పెరుగుతాయి. ఎవరు వాటాలు కొనుగోలు చేయడానికి ఇంట్రెస్ట్ చూపించకపోతే వాటా ధరలు ఏమవుతాయి? ఆటోమేటిక్గా తగ్గిపోతాయి. నెంబర్ 3, ఈల్డ్. ఈల్డ్ మీన్స్ ఇన్కమ్ ఎక్స్పెక్టెడ్ బై ది ఇన్వెస్టర్స్, అనగా పెట్టుబడిదారులు కోరుకునే లేదా ఆశించే రాబడి ఆధారంగా కూడా ఇక్కడ మనకి వాటా యొక్క విలువ అనేది ఆధారపడి ఉంటుంది. ఈల్డ్ మీన్స్ ఇయర్ ఇన్కమ్. నెంబర్ 4, పొలిటికల్ ఎకనామిక్ అండ్ సోషల్ కండిషన్స్ ప్రివైలింగ్ విత్ ఇన్ అండ్ అవుట్ సైడ్ ది గవర్నమెంట్, ముఖ్యంగా రాజకీయ అదేవిధంగా ఆర్థిక సామాజిక అంశాలు కూడా ముఖ్యంగా వాటా యొక్క విలువను ప్రభావితం చేస్తాయి. గవర్నమెంట్ పాలసీస్, దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. గవర్నమెంట్ పాలసీస్ ప్లేస్ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ ది ఇంక్రీస్ ఆర్ డిక్రీస్ ది ప్రైసెస్ ఆఫ్ ది షేర్స్. నెంబర్ 6, నేచర్ ఆఫ్ బిజినెస్. నేచర్ అంటే వ్యాపారం యొక్క స్వభావం కూడా ఇక్కడ ముఖ్యంగా వాటా యొక్క విలువను ప్రభావితం చేస్తుంది. రిజర్వ్స్ ఆఫ్ ది కంపెనీ, కంపెనీ యొక్క రిజర్వులు బాగున్నాయనుకోండి, రిజర్వులు ఎక్కువ ఉంటే ఆటోమేటిక్గా వాటా విలువ పెరుగుతుంది. ఇక్కడ ముఖ్యంగా మళ్ళీ నేను రిపీట్ చేస్తున్నా, గవర్నమెంట్ పాలసీస్ ఎప్పుడైతే ప్రభుత్వ పథకాలు ముఖ్యంగా వ్యాపారానికి అనుకూలంగా ఉంటాయో, పథకాలు అనుకూలంగా ఉంటే ఆటోమేటిక్గా ఏమవుతాయి? వ్యాపారంలో లాభాలు బాగుంటాయి. లాభాలు బాగుంటే వాటా విలువ అనేది పెరుగుతుంది. అదేవిధంగా నేచర్ ఆఫ్ ది బిజినెస్, వ్యాపార స్వభావం, అనగా వ్యాపారం అనేది అందరికీ అనుకూలంగా ఉందనుకోండి, అనగా వినియోగదారుడు యొక్క కొనుగోలుకి అనుగుణంగా వస్తువులను మీరు అందుబాటులోకి తీసుకొస్తే అందరూ ఆ యొక్క వస్తువును కొనుగోలు చేస్తారు. ఎప్పుడైతే అనుకూలంగా అంటే వినియోగదారులకు అనుకూలంగా వ్యాపారం ఉంటే ఆ సందర్భంలో లాభాలు అనగా అమ్మకాలు బాగుంటాయి. అంటే ఆ యొక్క వ్యాపారం యొక్క వస్తువులు అందరూ ఇష్టపడుతుంటే ఆటోమేటిక్గా ఏం పెరుగుతాయి? అమ్మకాలు పెరుగుతాయి. ఆటోమేటిక్గా అమ్మకాలు పెరిగితే ఏం పెరుగుతాయి? లాభాలు పెరుగుతాయి. ఆటోమేటిక్గా లాభాలు పెరిగితే ఏం పెరుగుతాయి? వాటా విలువ అనేది పెరుగుతుంది. దట్ మీన్స్ బిజినెస్ నేచర్ డిసైడ్స్ ది వాల్యూ ఆఫ్ ది షేర్. బిజినెస్ నేచర్ మీన్స్ వాట్? ఇఫ్ బిజినెస్ ప్రొవైడ్స్ క్వాలిటీ ప్రోడక్ట్స్ ఆన్ ది బేసిస్ ఆఫ్ పర్చేసింగ్ కెపాసిటీ ఆఫ్ ది కన్జ్యూమర్, అంటే దట్ మీన్స్ యు మస్ట్ ప్రొవైడ్ ది క్వాలిటీ ప్రోడక్ట్స్. ఇఫ్ దెర్ ఈస్ క్వాలిటీ, నెంబర్ ఆఫ్ పర్సన్స్ విల్ పర్చేస్ యువర్ ప్రోడక్ట్స్. దట్ మీన్స్ సేల్స్ ఇంక్రీసెస్. వెన్ దెర్ ఈస్ మోర్ క్వాలిటీ, మోర్ సేల్స్. వెన్ దెర్ ఆర్ మోర్ సేల్స్, మోర్ ప్రాఫిట్స్. వెన్ దర్ మోర్ ప్రాఫిట్స్, ఆటోమేటికల్లీ షేర్ ప్రైస్ విల్ డెఫినెట్లీ ఇంక్రీస్. నెక్స్ట్ వన్, రిజర్వ్స్ ఆఫ్ ది కంపెనీ. రిజర్వ్స్ దట్ మీన్స్ ఇఫ్ దెర్ ఆర్ మోర్ రిజర్వ్స్ automatically. Reserves means what here? If there is reserve means what? That means reserve is nothing but some part of profit will get aside for future needs. If there are more reserves means what? More profits. Is it clear? Anaga company reserve baagunnayante artham enti? Company lo laabhalu baaguntene kada laabhalu kontha bhagam reserve ga pedtharu. అంటే రిజర్వ్లు బాగున్నాయంటే ఏమున్నట్టు? ఎక్కువగా లాభాలు ఎక్కువ ఉన్నట్టు. లాభాలు ఎక్కువ ఉంటే ఆటోమేటిక్గా వాటా విలువ అనేది పెరుగుతుంది. రేట్ ఆఫ్ ప్రపోజ్డ్ డివిడెంట్, ప్రతిపాదిత డివిడెంట్. డివిడెంట్ రేట్ అంటే వాటాదారులకు ప్రతిఫలంగా మనం ఏమిస్తుంది కంపెనీ అంటే డివిడెంట్ ఇస్తుంది. అదే మనం బ్యాంకులు డిపాజిట్ చేస్తే బ్యాంక్ మనకి ఏమిస్తుంది? ఇంట్రెస్ట్ ఇస్తుంది. అంతే కదా, ఇక్కడ వాటాదారులకి కంపెనీ ఏమిస్తుంది ప్రతిఫలంగా? వాటాల్ని పెట్టుబడిగా పెట్టినందుకు ఏమిస్తుంది ప్రతిఫలంగా? డివిడెంట్ అనేది ఇస్తుంది. డివిడెంట్ రేట్ ఎక్కువ ఉందనుకోండి, ఆటోమేటిక్గా ఏమవుతుంది? డివిడెంట్ ఎక్కువ ఎప్పుడు ఇస్తాం మనం? లాభాలు బాగుంటే. లాభాలు బాగుంటే డివిడెంట్ పెరుగుతుంది. డివిడెంట్ పెరిగితే ఆటోమేటిక్గా అందరూ ఆ కంపెనీ షేర్స్ని కొనాలని ఇంట్రెస్ట్ చూపిస్తారు. ఆటోమేటిక్గా ఏమవుతుంది? డిమాండ్ పెరుగుతుంది. డిమాండ్ పెరిగితే ఆటోమేటిక్గా ప్రైసెస్ కూడా పెరుగుతాయి అన్నమాట. దట్ మీన్స్ షేర్ హోల్డర్స్ ఆర్ గెట్టింగ్ మోర్ డివిడెంట్ జనరల్లీ, ఆటోమేటిక్గా షేర్ ప్రైసెస్ విల్ ఇంక్రీస్. మేనేజ్మెంట్ ఆఫ్ ది కంపెనీ, ఇఫ్ ది కంపెనీ మేనేజ్మెంట్ ఈస్ వెరీ ఎఫిషియంట్ ఇన్ సచ్ కేస్, క్వాలిటీ ప్రోడక్ట్స్ విల్ బీ ప్రొవైడెడ్ టు ది
consumers. If there are quality products, sales will increase. If there are sales increases, automatically profits increases. If profits increases, automatically what increase value of that means share prices will automatically increase. That means you must remember that if management of the company is very efficient, automatically share prices will also increase. That means management will take right decisions at right time. Another company యొక్క నిర్వహణ అనేది సమర్థవంతంగా ఉంటే ఆ కంపెనీ యొక్క లాభాలు ఎక్కువగా ఉంటాయి. ఎప్పుడైతే లాభాలు ఎక్కువగా ఉంటాయో ఆ కంపెనీ యొక్క వాటా యొక్క ధరలు కూడా మార్కెట్లో పెరుగుతాయి. నెంబర్ 10 ప్రాస్పెక్ట్స్ ఆఫ్ బోనస్ ఆర్ రైట్స్ ఇష్యూ. కంపెనీలో ముఖ్యంగా బోనస్ వాటాలు ఎక్కువ ఉన్నాయంటే ఆటోమేటిక్గా ఏమవుతుంది, వాటా యొక్క విలువ అనేది ధర అనేది పెరుగుతుంది. బోనస్ షేర్స్ మీన్స్ వాట్ హియర్, దట్ మీన్స్ బోనస్ షేర్ ఈజ్ నథింగ్ బట్ if that means issuing the shares to the existing shareholders without receiving any amount. Company ki labhalu baagunte dividend ivvakunda em isthundi, shares isthundi anaga enti, prastutham unna vaatadarula nundi emi aashinchakunda vaallaku ante prastutham unna vaatadarulaku adananga vaatalu isthe danni antam, ante manam bonus antam anamata. Ante bonus vaatalu baagunte ఏం ఇస్తారు, ఏం పెరుగుతుంది, ఆటోమేటిక్గా కంపెనీ యొక్క వాటా యొక్క ధరలు అనేది పెరుగుతాయి. కంక్లూషన్, ద మెయిన్ ఫ్యాక్టర్స్ దట్ డిటర్మైన్ వెదర్ ఏ షేర్ ప్రైస్ మూవ్స్ అప్ ఆర్ డౌన్ ఆర్ సప్లై అండ్ డిమాండ్. ఇప్పుడే మనం అనుకున్నాం ముఖ్యంగా కంపెనీ యొక్క వాటా యొక్క ధరలు పెరిగేది తగ్గేది అనేది దేని మీద ఆధారపడి ఉంటుంది అంటే ఆ యొక్క కంపెనీ యొక్క డిమాండ్ సప్లై మీద ఆధారపడి ఉంటుంది. ఇఫ్ దేర్ ఈజ్ మోర్ డిమాండ్ ఫర్ షేర్స్, ఎక్కువ మంది ఆ యొక్క వాటాను కొనాలనుకుంటే ఆటోమేటిక్గా వాటా ధరలు ఏమవుతాయి, ఇంక్రీస్ అవుతాయి, పెరుగుతాయి. అదే ఎవరు డిమాండ్ తక్కువగా ఉంటే వాటా యొక్క ధర కూడా తక్కువగా ఉంటుంది. అంటే ఇక్కడ ముఖ్యంగా మీరు గమనించాల్సింది ఏంటంటే ముఖ్యంగా కంపెనీ యొక్క వాటా యొక్క విలువ అనేది పెరగడం తగ్గడం అనేది దేని మీద ఆధారపడి ఉంటుంది అంటే కంపెనీ యొక్క వాటా యొక్క డిమాండ్ సప్లై మీద ఆధారపడి, మార్కెట్లో ఉన్న డిమాండ్ సప్లై మీద ఆధారపడి ఉంటుంది. కంపెనీకి మంచి మార్కెట్లో డిమాండ్ ఉంటే ఆటోమేటిక్గా కంపెనీ యొక్క వాటా యొక్క విలువ అనేది పెరుగుతుంది. డిమాండ్ తక్కువగా ఉంటే ఆటోమేటిక్గా ధరలు కూడా తగ్గుతాయి, ఏ ధరలు, వాటా యొక్క ధరలు తగ్గుతాయి. సమరి, క్లుప్తంగా ఫ్యాక్టర్స్ ఎఫెక్టింగ్ వాల్యూ ఆఫ్ ది షేర్స్, దట్ మీన్స్ విచ్ ఫ్యాక్టర్స్ ప్రాఫిటబిలిటీ ఆఫ్ ది కంపెనీ, కంపెనీ యొక్క లాభాలు బాగుంటే వాటా యొక్క విలువ కూడా పెరుగుతుంది. డిమాండ్ అండ్ సప్లై ఆఫ్ ది షేర్స్, డిమాండ్ బాగుంటే కంపెనీ యొక్క వాటా ధర అనేది ఎక్కువగా ఉంటుంది, డిమాండ్ తక్కువగా ఉంటే ధర అనేది తక్కువగా ఉంటుంది. ఈల్డ్ ఎక్స్పెక్టెడ్ బై ది ఇన్వెస్టర్స్ అనగా పెట్టుబడిదారులు కోరుకునే రాబడి అనే అంశం కూడా ముఖ్యంగా వాటా యొక్క ధరను ప్రభావితం చేస్తుంది. అదేవిధంగా దట్ మీన్స్ పొలిటికల్ ఎకనామిక్ సోషల్ కండిషన్స్ ప్రివైలింగ్ విత్ ఇన్ అండ్ అవుట్ సైడ్ ది గవర్నమెంట్, దట్ మీన్స్ ఆ దేశంలో ఉన్న రాజకీయ ఆర్థిక సామాజిక పరిస్థితులు కూడా ఇక్కడ వాటా యొక్క విలువను ప్రభావితం చేస్తాయి. నెంబర్ 5 మేనేజ్మెంట్ ఆఫ్ ది కంపెనీ, దట్ మీన్స్ కంపెనీ యొక్క నిర్వహణ అనేది సమర్థవంతంగా ఉంటే కంపెనీ యొక్క వాటా విలువ అనేది ఎక్కువగా ఉంటుంది. రిఫరెన్స్ బుక్స్ కార్పొరేట్ అకౌంటింగ్ కళ్యాణి పబ్లిషర్స్, కార్పొరేట్ అకౌంటింగ్ ఎస్ఎన్ మహేశ్వరి, ఎస్ఆర్ మహేశ్వరి, వికాస్ పబ్లిషింగ్ హౌస్, వెబ్లింగ్, అకౌంట్ లెర్నింగ్ .com. థ్యాంక్ యూ వన్ అండ్ ఆల్.